이거를 여기서 제일 싼 거. 아니네, 샀네. 아, 이거 다 샀네요. 잠시만요. 말도 하면 안 되겠다. 여기서 사이슈 13.5%입니다. 다이아 8,000개인데 클락 도전할 만한가요? 하지 마세요. 8,000개를 써서 안 나오면 타격이 크고 8,000개 만에 나와도 클락 좋은 캐죠. 좋은 캐인데 뭐 계속 과금을 하실 거고 8,000 다이아가 별로 아깝지 않으시다면 하셔도 좋습니다만 저는 절대 하지 않습니다. 저라면. 지금 보시면은 13.5%죠. 이거를 여기서 제일 싼 거 청동상에서 15만원짜리 하나 사 적용을 이걸로 하고 그러면 14.5%가 됐죠. 1%가 오른 겁니다. 그럼 제 지금 밖에 있는 모든 공격형 격투가에도 이 버프가 적용됐을 거예요. 아까 312,605였는데 312,634로 29가 올랐죠. 슈똥만큼 올랐죠. 근데 이것도 다 올리긴 해야 됩니다. 결국은 15만원 투자해서 29 올렸으면은 나쁘지 않은 것 같아요. 클락은 그리고 또 뽑았을 때 문제가 뭐냐면 키워야 하잖아요. 이오리 같은 경우는 이제 4성 딱 나오면은 그 다음부터는 조각 수급이 비교적 쉽죠. 가끔이지만 클론전도 나오고 그리고 기본적으로 매일 그 주사위 돌려서 한 조각 정도씩 나오고 정예에서도 한 조각 나오고 그리고 환상도전에서도 일주일에 2조각 나오고 이것저것 수급될 게 많아서 뽑기만 하면 키우는 건 큰 문제가 없는데 클락 같은 경우는 뽑아도 문제예요. 4성 클락을 뽑았어요. 4성 클락을 만약에 제가 지금 이거 돌려가지고 뽑았어요. 뽑았다고 하더라도 4성으로는 솔직히 쓸 수가 없거든요. 5성은 돼야 쓰는 건데 5성 쓰려고 이제 여기다가 만능 조각을 100개 정도 투자를 할 가치가 있는지 그리고 5성 만능 조각, 아니 5성을 만들었어요. 100개를 투자해서. 근데 생각처럼 좋지가 않으면 어떡할까? 또 이게 조합이 좋아야 쓰는 건데 얘를 위한 조합을 만들 때 다른 애들 다 키우는 게 지금 키우는 거랑 달라지잖아요. 과금러들은 이 명인당에서 이 이카리 팀 이 3마리를 얻었을 때 성공치가 200이 올라가는데 그 200 때문에라도 뽑을 겁니다. 근데 저는 제가 무과금이고 제 방송을 보시는 분들 다수가 무과금일 거라고 생각하기 때문에 클락 뽑기는 좀 안 하시는 걸로. 그리고 12,000 뭐 보통 뽑으신 분들 보면은 12,000? 뭐 적게는 8,000, 많들면 2만 개 써도 못 뽑는 분들도 계세요. 본인이 운이 엄청 좋으면 400다이아 투자해서 한 방에 나오겠죠. 근데 저는 그렇게는 안 나올 것 같습니다. 때문에 8,000다이아 썼을 때 제가 지금 이거 다 쓰면 22번 하는데 그 안에 나오든 안 나오든 문제인 거예요. 그러니까 애초에 안 하는 게. 그리고 또 뭘 할 수가 있을까? 퀘스트. 아, 그리고 이거 안 하셔도 됩니다. 저희 아니지, 이렇게 말하면 안 되고. 저희 길드 어떤 분도 이것 때문에 누가 등급을 매일 하루에 하나씩 올리셨다고 하는데 이거 하나씩 올리는 거 지금 제가 안 키우는 애들이 이게 등급이 뭐죠? 파란색 2가 지금 파란색 2에서 3 정도인데 파란색 2만 하더라도 10개가 들어요. 이게 캡슐이 정말 중요하기 때문에 이런 데다 캡슐 쓰기 시작하면 물론 성공치가 오르긴 하지만 이거 하나 올린다고 해봤자 5 오르거든요. 5? 이 5 올릴 바에 그 돈으로 클럽 뽑기 해서 이거 해가지고 음식 먹여가지고 성공치 5 올리는 게 낫습니다. 이거 올리는 게 나아요. 이건 좋고.
그리고 치즈루 같은 경우는 제가 지금 치즈루를 키우고 있긴 하지만 치즈루가 의미가 있으려면은 본인이 성공을 잡았을 때 의미가 있거든요. 후공일 때 치즈루는 거의 의미가 없어요. 제가 치즈를 키우는 이유가 두 가지가 있는데, 하나는 이 스킬, 남성 격투가의 방어력 770 감소, 이오리 같은 경우는 480 감소죠. 전체 적군, 이건 전부니까. 근데 뭐 아시다시피 남성 격투가가 여성 격투가에 비해서 압도적으로 많습니다. 저만 하더라도 지금 5대1이고요. 경기장 보면은 하나 5대1, 여기는 4대2, 여기도 5대1. 힘이 높아지면 높아질수록 여기 4대1. 그러니까 여성 격투가가 그렇게 많지 않아요. 마리, 각쉘 정도? 마리, 각쉘, 치즈루 정도가 거의 대부분인데, 걔네들을 제외하고는 전부 다 이 치즈루의 방어력 감소 디버프, 오라라 그러나? 이거 효과를 받는 거죠. 그리고 선공일 때는 분명 좋은 건 맞습니다. 침묵이 2개만 터져도 이득이고요. 저는 그리고 공캐 일색일 경우에 문제가 뭐냐면 상대 방캐한테 너무 무력하다는 건데, 그러니까 상대 방캐의 딜도 어느 정도 버텨줄 수 있고, 그래서 저는 그냥 고기 방패를 쓰고 있습니다. 그렇기 때문에 이것도 안 올려줬고요. 이거 올려서 돈 투자해봐야 이거 딜을 기대하고 쓰는 게 아니잖아요. 숙명 같은 이거 경험 엠블럼인가? 이것도 전혀 투자하지 않았고요. 그냥 몸빵 해주면서 침묵만 거는 캐릭터입니다. 결국은 빠져야 되겠죠. 근데 대체할 만한 캐릭이 없기 때문에 쓰는 겁니다. 그리고 7성을 찍으면, 제가 7성을 최근에 찍었는데 찍고 나면 좀 잘 버티는 편이에요. 그래도 지금 본방 8분, 모바일 13분 계시는데, 제가 방송을 자주 하진 않지만 5월부터는 거의 매일 할 예정입니다. 뭐 매일 하면서 좀 유명해진다라고 하긴 좀 그렇고, 그러니까 제가 하고 싶은 방송을 하면서 저는 그걸로 수익을 벌 수 있다면 되게 좋다고 생각하기 때문에 전 되게 게임을 좋아하거든요. 이건 지금 스노우파랑 전혀 관련 없는 얘기긴 한데, 게임을 하면서 뭔가 그냥 게임하고서 딱 소모돼 버리는 게 아니라, 그게 어떠한 컨텐츠로 계속 지속적으로 남았을 때 제가 어떤 생계 유지에 좀 더 도움이 된다면 하는 생각으로 방송을 꾸준히 할 거기 때문에, 좀 관심 있으신 분들은 즐겨찾기도 해주시고 추천도 해주시면 감사하겠습니다. 그리고 보여드릴 만한 게, 이거는 예전에 그 외전 장갑의 혼, 이거는 1000다이아로 이벤트로 팔았던 건데, 각성무기 반환 이벤트를 하면 이게 각성도가 80개가 되겠죠. 근데 전 지금 이걸 산 걸 무척 후회하고 있습니다. 이거 왜 샀는지 모르겠어요. 그리고 이런 도안 같은 경우는 팔았을 때 돈이 되는 건 분명한데, 이거 비자금이라고 생각하세요. 나중에 골드 반환 이벤트를 하거나 카니발을 하는데 골드가 전혀 없다, 이제 그럴 때 이거를 하는 거죠. 막 조금 필요하다고 쓰지 마시고 모아주세요. 그리고 빌리 같은 애들 지금 제가 육성을 찍을 조각이 있는데도 성급을 안 시키는 이유가 있는데요. 그 얼마 전에 그거 있잖아요. 각성 쉘미의 모험? 그거 할 때 주사위 주는 것도 그렇고, 또 뭐였죠? 그 각성 무기 그거 할 때도 성급한 퀘스트였잖아요. 제가 지금 이거 빌리를 지금 성급을 하나 시키면 골드를 소모하고 성공치를 25 올리는 격이지만, 지금 25 올린다고 크게 달라지지 않기 때문에 그냥 아껴두고 있는 겁니다. 선보 신기 지금 3번째지만 다시 보여드리겠습니다. 선보 진영에서 150포인트 먼저 찍고,
이거 77이었어요. 이것도 7이었고, 그리고 정수로 넘어가서 저는 공격형 캐릭터만 키울 거기 때문에 공격형에만 몰아주고서 280포인트 맞추고, 그리고 표식으로 넘어갔습니다. 표식에서 흡혈을 최대한 빨리 찍었는데 흡혈이 생각보다 효율이 좋지 않아요. 전투력은 이게 한 등급 올릴 때마다 한 700 정도 올라가긴 하는데 효율이 좋은지는 모르겠습니다. 그래서 이거부터 올렸고요. 네, 15서버입니다. 15서버 무과금 빌드고요. 신기는 구산하게 검은 거의 만땅 다 찍었고요. 만땅 찍고 나서 몇 번 더 돌려가지고 그 업적에 있는 3개 마이너스 뜨는 불행 그거 10번 해서 전부 올렸고요. 야사카니의 고곡은 이거 데미지율과 데미지 감면율만 만땅 채우면 됩니다. 그 무라마사는 이 치명타 강도가 중요하긴 한데 중요하지만 이 수치가 잘 안 올라요. 그래서 지금 일단 야타의검을 먼저 올리고 있습니다. 가드율을 좀 중시했어요. 어원검은 중요하지만 아직 소모되는 신규 연석이 너무 많아서 별로 안 올렸습니다. 첨부랑 신기 보여드렸고, 동상 5위 보여드렸고, 업적도 보여드렸고, 경기장은 보통 22에서 50이 왔다 갔다 합니다. 오늘도 아침에 아침 한 8시에 25위까지 갔다가 저녁 9시 될 때쯤에 쭉쭉 떨어져요. 그래서 이 정도 보상 받고 있고요. 그냥 여기서 크게 벗어나지만 않게 유지하고 있습니다. 불행 팁은 하나를 가득 채우세요. 하나를 완전히 가득 채우시고 중급으로 돌리면 좀 잘 뜨는 것 같습니다. 완전히 다 맥스인 상태에서는 플러스가 될 게 없잖아요. 아예 안 뜨거나 마이너스만 뜨는데 이렇게 해서 중급으로 해가지고 한 신기원석 500개 정도? 500개에서 1000개 정도만 투자하면은 10번 다 채울 수 있는 것 같습니다. 그래. 그러니까 그냥 했을 때는 뭐 몇천 개를 투자해도 불행 한 번이 안 뜨거든요. 이거 마이너스 3개가 한 번이 안 뜨는데 다 만땅을 채우고 하면 훨씬 낫습니다. 제가 지금 방송 킨지 얼마나 됐죠? 좀 된 것 같은데 제가 원래 간단히만 하려고 그랬는데 생각보다 시청자분이 많으셔가지고 지금 언제 꺼야 될지 타이밍을 모르겠어서 정상대전은 지금 제가 다이아 1 되게 낮죠? 더 이상 못합니다 오늘. 그러면 이거 껐다 키면은 제가 19 서버에 지금 열어놓은 게 있거든요? 정상대전? 옆판 해볼까요? 잘하진 못합니다. 해보겠습니다. 질문해주세요. 질문해주시는 거 지금은 일단 제 서버는 아니고 그냥 부캐 서버에서 정상대전 하는 거 보여드리겠습니다. 감사합니다. 근데 전 꾸준히 하긴 했지 특별한 노하우는 별로 없어가지고요. 네, 막 엄청난 건 없습니다. 그냥 계속 꾸준히 했다는 거. 부캐기 때문에 무시하고, 이거 열린 지가 얼마 안 돼서 상대 수준이 좀 낮을 수도 있습니다. 후공이네요. 후공이면 제가 1픽을 가져가고 1픽을 가져가는데 좋은 캐릭이 하나도 없습니다. 이러면 망한 거죠. 로버트를 하나 가져갑시다. 가크, 크리스, 쿄, 켄수, 야마자키, 테리 키우고 있어요. 네, 그대로 가시면 됩니다. 켄수 조각 사는 것도 좋지만 각야가 나왔네요. 켄수 한 6성만 찍으시면 더 이상 안 하셔도 됩니다. 좀 고민되는데 마침 사이슈와 신켄이 같이 뽑혔네요. 상대가 물음표 픽을 2개 가져갔고 3개 가져갔고 제가 3개 가져갔는데 이보다 좋게 별로 좋게 나온 편은 아니지만 어쨌든
아테나를 가져가겠습니다. 야마자키를 남겨줄 것 같은데 그러지 않았으면 좋겠네요. 다행입니다. 상대 K 조금 불리한 편인데 이길 수 있을 것 같습니다. 근데 제가 지금 이게 핸드폰으로 하는 게 아니라 블루스택으로 하는 거라서 뭘 빼야 되나? 방을 하나 더 넣고. 아니, 이 정도면 이길 수 있어요. 물을 빼야 되나? 이게 낫겠네. 아, 이거 초반에 아테나가 죽을 수도 있겠는데요, 그러면? 죽을랑 말랑 하나요? 아유. 맞습니다. 많이 불리한 덱이기 때문에 그럴 때는 저도 그렇게 개의치 않아서요. 유리한 덱일 때는 확실히 이기고 불리한 덱일 때 가끔 이기면 됩니다. 정상대전 관련해서 좀 하고 싶은 말이 있는데 너무 스트레스 받지 마세요. 이 게임 그냥 하는 겁니다. 이거 막 졌다, 포인트도 깎였다 막 이렇게 생각하면은 이 게임 자체가 스트레스가 되니까요. 근데 게임 스트레스 받으려고 하는 거 아니에요. 항복을 누르고 싶지만 최대한 키를 빼면서 이기진 않겠습니다. 지금 이거 붙여보겠습니다. 야마자키가 피를 쓸 테고 하이드는 피를 쓸 거예요. 그러면 제게 거의 다 죽겠죠? 그러면 거의 다 죽지만 한두 명은 살아남을 것 같습니다. 네, 끝나면 어쩔 수 없고 게임 필이 없는데 여기서 상대가 허접이면 아테나를 때릴 겁니다. 때리네요. 근데 허접이라서 때릴 건 아니고 이제 아테나를 좀 앞으로 빼주고요. K한테 맞지 않기 위해서 K한테 안 맞으려면 이렇게 해야 되나. 어차피 제가 피를 써도 여기서 가장 좋은 건 K한테 스턴이 걸리는 거예요. 야다나 이어서 네, K가 아직 궁이 안 쳤어요. 네, 이거 이길 각이 나왔습니다. 지금 여기서 피리는 하나도 없고요. 저를 때릴 수밖에 없죠. 가기아를 때릴 것 같기도 하고 아테나를 때릴 수도 있을 것 같은데 아테나를 때리네요. 저한테 가능성이 좀 생겼습니다. 하이슈를 빼야 되나? 하이슈 빼니까 너네 뭐야? 이겼습니다. 상대가 좀 많이 못하네요. 이게 지금 제가 부캐 서버라서 티어가 낮기 때문에 근데 좀 힘들게 이겼네요. 수평 전적은 4승이었습니다. 상대가 아테나를 죽여준 게 되게 좀 바보 같은 행동이랄까? 제가 성공인데 또 되게 안 좋네요. 제가 성공인데? 설마 신고를 뽑을까? 오로치 뽑겠죠? 이게 지금 힘의 계승이기 때문에 이렇게 하겠습니다. 저는 약간 물음표에다가 좋게 나오는 경우가 별로 없는 편이라 좀 안전하게 평타 이상 치는 캐릭이기 때문에 표가 좀 이상하네요. 이상한 것 같네요. 오케이, 가크 페리도 나쁘지 않아요. 지금 이제 상대가 아마 나머지 두 개를 물음표 픽을 가져갈
예상을 다 벗어나는데 제가 무릎표 픽이 2개 남았기 때문에 오늘 기대할 수 있을 것 같습니다. 이상하네. 베니츠 이거 이겼죠. 이미 시작부터 이겨있죠. 이거는 뭐 거의 질려야 질 수가 없는, 거의 누가 해도 이건 이기지 않을까. 하는 게 의미가 있을까? 일단 이거 하나 버리고 시작하고. 제가 성공이고요. 상대 앞에 방캐가 없는데 이거는 그래도 루갈 하나 하면 되고. 루갈은 근데 좀 방캐라게 하기 애매해요. 공캐 카운터? 뭐지? 나갔나? 이방방. 그러면 조보다는 다이몬 피를 맞는 게 좋습니다. 조는 분각이 있기 때문에. 유리는 못하죠. 근데 다이몬이 피를 쓸 거예요. 그러면 유리가 걸레짝이 되겠죠? 그리고 죽이진 못할 것 같습니다. 유리를 좀 죽여주면 저는 좀 수월한데 뒤로 뺍니다. 초보자의 전형적인 실수죠. 저런 건 빨리 죽여야 끝날 수 있는 것 같아요. 죽을 것 같긴 한데 죽어라. 아, 죽었습니다. 땡큐죠. 빈혈까지 노리면서 어차피 지금 제가 덱이 압도적으로 유리하기 때문에 그냥 여기서 아까는 한 방을 노렸다면 지금은 그냥 압도적으로 녹이겠습니다. 죽나? 안 죽네요. 안 죽는 게 더 좋아요. 저는 얘가 피를 쓰겠죠? 그러면 제 기가 찰 겁니다. 너무 질려야 줄 수가 없는 이런 판에서 지면 정말 화나는 거죠. 아, 여기서 또 로또. 아, 좀 많이 달았네. 선이나 분각이 얼마나 걸리느냐. 아이고 씨. 딱이네. 오, 위험한데? 진짜 위험한데? 너무 위험한데 이거? 어떻게 해야 되지? 이거 지금 제가 얘를 죽여도 안 돼요. 깔끔하게 죽어버렸네. 위험한데 지금 이거. 제가 이 턴에 딜이 없네요. 이 턴에 피를 맞고 다 죽으면 네. 그래도 지금 부활 가능성이 좀 있죠. 하나만 살아라. 우갈이 살아나라. 누갈 가크 살았습니다. 이거는 뭐 그죠? 상대방이 분노를 소모한 게 컸죠. 이제 뭐가 남았더라? 계산을 안 했네. 너무 유리해가지고 일단 가크 죽었고 누가 죽었거든요. 그리고 정상적인 상황이라면 K를 노릴 텐데 글쎄요. K도 없고 이게 이렇게 되나? 질 것 같진 않네. 이거 북캔이다.
계란상 티어가 가장 I 낮은 love you. 제 본캐는 이미 게임 횟수를 다 소모해가지고 제가 계속 이길 수 있을지 잘 모르겠네요. 야, 방캐가 없어서 좀 위험했습니다. 3턴이고 각이야. 이렇게 되면은 좀 고민을 해야 되는데 안전하게 갈 것이냐 로또를 누릴 것이냐. 안전하게 가겠습니다. 상대가 물음표 2개를 하겠죠? 그러면 상대가 표를 뽑을 것 같진 않으니까 노갈 전관 나쁘지 않아요. 방캐도 있고 이제 중요한 게 하나는 캔수 그리고 방캐가 지금 무갈은 방캐가 아니니까 장관 하나 있기 때문에 빌리가 또 나쁘지 않아요. 빌리 하겠습니다. 근데 딜이 너무 없는 것 같기도 하네. 이렇게 보니까 또 딜이 사이슈랑 로버트밖에 없는데 상대가 아이고 씨 망했네요. 이길 수 있을지 모르겠네요. 제가 후공입니다. 제가 후공인데 상대가 공캐가 많았기 때문에 무갈은 빨리 빼고요. 무갈을 피해놓고 이거 애매한데 공캐가 셋이죠. 지금 한방에 캔수가 죽어버리면 큰일납니다. 제가 아이고 완전 망했네. 뭐 어떻게 할 수가 없네 이건. 와 이렇게 망할 수가 있나. 야다나 이었어. 어떻게 해야 되지? 지금 근데 좀 괜찮은 게 뭐냐면 무갈 필이 찾아 이러면 지금 상대가 뒤에 공캐가 3개이기 때문에 제가 어디다 스킬을 쓰든 지금 맞는 건 공캐입니다. 그러니까 추가 데미 들어가서 클락이 죽으면 최고고 일단 먼저 써보겠습니다. 클락 이렇게 되면 이오리 이오리가 피를 쓰겠죠? 이오리가 피를 쓰면 가게가 죽진 않을 겁니다. 지금 크리가 안 터지고 제가 기캐가 아니라서 만약에 기캐였으면 다 걸레짝 됐을 텐데 바이바이. 여기서 야시로가 차라리 죽어줬으면 좋겠는데 죽겠네요. 야시로가 죽으면 빌리를 앞으로 빼고 뒤에 공캐를 하나 더 넣고 저게 죽을까? 안 죽을 것 같기도 하고 오케이. 로버트 할 걸 그랬네. 뭐같이 했네. 상대
공격형 캐릭터가 처음에 3개 중에 2개가 빠졌기 때문에 지금 이 빌리랑 루갈 라인을 못 뺄 것 같아요. 아니네. 오로치 번개. 超甘う家に帰ろう 차라리 사이슈가 누워주면 빌리. 아니 이러면 안 되지. 그러면 곤란하지. 오케이. 저게 마지막이에요. 아테나. 지금 최상의 시나리오는 루갈이 번개한테 피를 써서 크리로 한 방에 죽이는 거고 스킬이 안 됐는데 그럼 좋죠. 지금 이 피를 맞는 건 전혀 문제되지 않아요. 아니요. 그냥 힐을 생각 못했네. 여기서 중간에 죽나? 죽긴 죽었는데 부활은 했고 큰일이네 이거. 오른쪽에 차를 쓰면 그냥 걸레짝이 될 거라서 차라리 장관을 넣고 로버트를 뺐어야 됐나? 로버트가 지금 죽진 않을 각인데. 그렇죠? 그러면 로버트를 치면 안 돼요 지금. 이었을 겁니다. 지금 얘는 아마 기가 필이 없을 거고요. 로버트를 한 대 치고 超甘う家に帰ろう 누가 이번 이게 무슨 얘가 스킬이 있으면 제가 지고 스킬이 없으면 아이씨 超甘う家に帰ろう 좋습니다. 아 근데 이거는 뭐 저도 크게 억울하진 않은 판이에요. 상대 덱이 저보다 워낙 좋았으니까요. 정신 승리합시다. 자, K를 고르면 상대 쿨라 오로치를 고르겠죠? 그렇다고 제가 지금 이럴 땐 꼭 내가 수공이야. 저도 K를 생각하고 있는데 지금 K 하겠습니다. 상대가 쿨라 오로치 고르겠죠? 사이슈 마리. 네, 쿨라 좋은 거 저도 아는데요. K가 좀 더 계산이 잘 서더라고요. 쿨라는 계산이 안 서서 이상하네. 이건 또 뭐야. 물음표 하나가 뭐가 나오냐 되게 중요하네. 제가 물음표를 거의 독식했기 때문에 지금 상대 덱은 어느 정도 예상이 가잖아요. 큐어 괜찮아요. 나쁘지 않아요. 상대 쿨라 오로치가 처음에 나와서 피를 쓰진 않을 것 같고 하이데르는 하나 있으면 좋습니다. 마리보다는 1방 1기 20
이거보단 얘가 낫겠다. 제가 자주 쓰는 것 중에 이게 방캐 놓는 거 그거 저격하려고 하이드는 지금 앞에 선 건데 의미가 없어졌네요. 시스터. 녹여버렸네. 아 다행이다. 가장 맞아도 쓸데없는 애가 맞았어요. 죽여. 오케이. 이제는 방캐를 내야 돼요. 어쩔 수 없이. 방캐가 하나는 있어야 되기 때문에. 지금 여기 아주 세게 들어가죠. 이렇게 되면. 일단 이거 쏘고 사라졌습니다. 이게 뭐야? 미쳤어. 어이구. 네, K. 지금 상대 오로치 쿨라. 오로치 쿨라 보이지도 못했죠. 제가 후공입니다. 무조건 K죠, 이건. 아, 쿨라가 있었네. 몰랐네. 사이슈. 아, 이것도 되게 아픈데. 지금 제가 여기서 방캐를 안 골라버리면 그렇지만 방캐를 글쎄요. 저 같으면 기권은 안 했을 텐데 상대 기권 했네요. 아이고. 이게 뭐야. 이것도 뭐 거의 이겼다고 보이는데. 좋습니다. 야마자키 남길 줄 알았는데 랄프를 남기네. 게니츠. 저기 되게 좋네요. 게니츠, 이오리, 쿨라. 게니츠, 이오리, 쿨라. 공캐 비중이 좀 낮은 편이었고 타쿠마는 빨리 죽으라고 내보낸 거고요. K를 아낄까? 상대도 나쁘지 않아요. 상대도 엄청 좋은 덱인 것 같은데 타쿠마 말고 랄프를 버리죠. 게니치가 처음에 나왔고 지금 이걸로는 처음에 랄프를 못 죽입니다. 그럼 랄프 기가 차겠죠. 그럼 바이스가 맞을 겁니다. 바이스가 이 딜을 세게 맞고 반피. 그러게요. 지금 제가 랄프를 앞으로 꺼낼지 몰랐나 보네. 야마자키가 피를 써주면 땡큐고 안 쓰면은 좀 괜찮은 겁니다. 痛いよほらせんじゃないよ 야마자키가 피를 쓰면 허접입니다. 네, 오케이. 그럼 제 기가 차죠. 거의 지금 한방각 나오는 것 같은데. K가 죽나? 설마? 아, K가 죽으면 또 말이 달라지는데. 볼까요? K가 죽어버렸네요. 죽을 줄 몰랐는데. 이렇게 스티로한테 세게 들어가고 전 게니치만 죽이면 됩니다. 죽였죠? 누가리 죽어도 쿨라 이오리 끝인가? 루갈은 죽겠네요. 루갈 죽고 始めましょう 뭐 사이슈도 죽겠고 정말 다 죽을 수 있겠는데? 와 너무 세다. 楽しかったです 방캐를 때리네 저걸로. 차라리 클락을 때리는 게 낫는데.
어우 씨. 내가 나 침묵이 있는 게 좀 큰데 지금 상대는 지금 기가 빠졌고 네, 저 친 것 같아요. 죽여. 지금 이 클락이 피를 쓰냐 마냐. I love you. 제가 좀 못했어요 이번 판. 계산을 못해. 부활은 안 하고. 지금 쿨라를 때리면 쿨라 기가 찰 위험이 있으니까. 얘 지금 필 아무도 없거든요. 제 계산으로. 아이고. 계산 바로 틀리죠. 행복하겠습니다. 네, 그러게요. 침묵이 너무 아깝네요. 근데 뭐 이거는 상대 치즈로 선택이 좀 잘했던 거니까. 제대로 하지도 못하네. 너무 못하는데 제가 보기에도. 제가 성공입니다. 성공. 쿨라가 딱 하나 있네. 좋은 게. 쿨라를 고르겠지? 어? 세상에. 와, 진짜 이거는 거의 처음 하시는 분인가봐요. 납득할 수 없는 픽을 하고 있습니다. 캔수 나쁘지 않아요. 마이는 조금 지금은 별로인 것 같은데. 아이고, 오로치가 나왔네요. 지금은 제가 방캐가 좀 부족하기 때문에 이걸 할까? 이렇게 하겠습니다. 좋은 게 하나도 없네요. 제 기준에서. 성공이니까 그래도 앞에 하나 놓고 이방 2기. 제가 공격 캐릭이 하나도 없네요. 제가 뒷줄 저격할 줄 알고 저렇게 됐나 본데. 가장 필살기가 썼을 때 의미가 없는 캐릭터를 이렇게 까겠습니다. 콤보를 못 맞추지? 저쪽은 2기10 1방이라서 캔수를 한 방에 잡지 못하죠. 스킬도 다이몬밖에 없을 거고. 죄송합니다. 콤보를 왜 이렇게 못하는지 모르겠네요 지금. 캔수는 어찌됐든 살기만 하면. 네, 살았습니다. 살기만 하면. 지금은 또 스턴이라서 하필 좀 그런데. 아, 이게 애매하네. 침묵이 걸려버리면 또 골치 아파지는데, 제가 마이피를 쓰면 오로치필이 차잖아요. 그리고 캔수는 아마 죽진 않을 거고 장관도 필 쓸 수 있고. 침묵이 망했네요. 아, 이러면 캔수를 그냥 앞에 빼고 죽이라고 하는 게 나을 것 같아요. 아이고, 장관 먼저 했어야 됐네. 장관이 뭐야? 지금 제가 장관 먼저 했어야지만 이게 분노 조화가 효과가 있거든요.
지금 여기서 시즈루를 죽이는 거죠. 아이고, 계속 살아있었네. 기절인 줄 알았네. 정말 상대가 멍청하다면 캔슬을 죽이겠죠? 상대 비하 발언인가? 네, 상대가 잘 모른다면 캔슬을 죽일 거고, 그렇지 않다면 장거환을 때리겠는데 모르겠어요. 상대가 지금 1픽부터 하는 게 좀 이상해가지고 되게 애매하네. 뭐 어떻게든 죽을 수밖에 없는 건데. 아 이거 참 애매하네. 바뀌죠. 상대 팀이 뭐가 있었지? 나를 원콤 낼 수 있는가? 이걸로? 일단 하이데르는 전멸은 못 녹이고 마이를 치겠죠? 아이고 큰일 났네. 질 수도 있겠는데. 장관 부활 예정이에요. 이러면 지금 판에 죽진 않죠. 근데 지금 방금 어쩔 수가 없었어요. 선택지가 없었어요. 제가 암녀를 안 죽이고 싶어도 어떻게든 치긴 쳐야 되잖아요. 이렇게 뭐 무릎이 할 수가 없으니까. 지금 사실 실력으로는 제가 지는 거죠. 운이 좋아서 지금 이걸 하고 있는데 실력으로는 졌어요. 필은 바이스만 있고 바이스가 장거환을 죽이고 되고 보라센잖아요. 죽이네? 가드가 떴네요. 운도 좋지. 이러면 노가를 켜놓고 네, 이겼네요. 끝까지. 실승 2패. 2패를 너무 어처구니 없게 해가지고. 그죠? 끝났네요. 정상대전이. 아, 새벽 1시가 다 됐네요. 네, 노말하면 저는 루갈 데려갈 수 있으면 데려가는 편입니다. 그러니까 루갈을 처음에 몸빵으로 세우는 게 아니라요. 그냥 그 몸빵은 따로 두고 이제 바로 뒷줄에 놔서 이제 스킬 딜 같은 거 맞으면은 기력이 좀 빨리 차잖아요. 이제 그러면 그때 필살기 써서 상대 공캐 저격하는 건데 그거 좀 운이 너무 커서 네 근데 막 방금 아까 했던 것처럼 무슨 상대가 3공캐를 뒷줄에 세워버린다 그러면은 거의 한 번 쓸 때마다 70% 이상 피가 깎이니까요. 그리고 또 약간 김이나 묘 아니면 조처럼 스킬에서 그 방어력 증가해주는 애들 있을 경우에는 또 로갈도 몸 하면서 기력 채울 수도 있고 나쁘지 않습니다. 망했네요. 네, 오늘 킹오파 방송은 여기까지 하겠습니다. 저 일단
일단이 아니지. 맨날 일단이야. 아프리카 방송은 지금 4월에는 좀 예고 없이 할 예정이고요. 킹오파 방송도 한두 번 정도 더 하겠습니다. 그리고 5월 들어가면은 5월 1일부터는 거의 매일, 뭐 특별한 일 없는 이상은 거의 매일 게임 방송을 할 거고요. 시작 시간은 대충 한 10시에서 11시 정도로 예상하고 있습니다. 게임 방송 하면은 그때도 좀 많이 보러 와주세요. 딱히 더 이상 질문 같은 게 없으시면은 그만 방송하도록 하겠습니다. 관리분들 감사하고요. 그리고 제 유튜브 채널도 하고 있습니다. 아직 보는 사람은 거의 없지만 오늘 영상도 좀 몇 가지 교육 내용 같은 경우는 편집해서 공카에도 올릴 예정이고요. 와서 저는 보통 스타크래프트 2, 롤은 거의 안 하긴 하지만 히오스, 카스스톤 뭐 이것저것 많이 합니다. 오리진 게임도 하고 스팀 게임도 하고 제가 완전 초보 BJ라서요. 좀 너무 허접하더라도 이해해주시면 감사하겠습니다. 네, 오늘 여기까지 하겠습니다. 방송 봐주신 분들 감사하고 좋은 밤 되세요.